하늘색 스카프를 날려 보내고 피씨는 늘 바람이 분다. 그래서 늘 추운 느낌이다. 엊그제 아는 동생에게 밥을 사주고 걸어오다가 이야기를 하면서 왔는데 집에 오니 스카프가 보이지 않았다. 작은 딸이 사줘서 잘 사용하고 있었는데 참 아쉬웠다. 그렇게 스카프를 잃어버리고 문득 사람도 만나다가 어떠한 일로 공백이 있다 보면 자연히 멀어지게 되고 스카프가 바람에 날아가 버리듯 잠깐 만났던 이들도 안 보게 되면 보지 않아도 아무렇지 않게 되어버린다는 생각이 들었다. 다른 스카프를 사용해야겠다. 이렇듯 안 보게 되면 멀어지기에 다른 대체 친구도 나타나겠지? 하늘색 스카프를 날려 보내고 피씨는 늘 바람이 분다. 그래서 늘 추운 느낌이다. 엊그제 아는 동생에게 밥을 사주고 걸어오다가 이야기를 하면서 왔는데 집에 오니 스카프가 보이지 않았다. 작은 딸이 사줘서 잘 사용하고 있었는데 참 아쉬웠다. 그렇게 스카프를 잃어버리고 문득 사람도 만나다가 어떠한 일로 공백이 있다 보면 자연히 멀어지게 되고 스카프가 바람에 날아가 버리듯 잠깐 만났던 이들도 안 보게 되면 보지 않아도 아무렇지 않게 되어버린다는 생각이 들었다. 다른 스카프를 사용해야겠다. 이렇듯 안 보게 되면 멀어지기에 다른 대체 친구가 나타나겠지? 갱년기의 삶. 바람이 차갑다. 겨울의 매력은 차가운 칼바람이다. 갑자기 더워진다. 얼굴이 화끈거려 옷이라도 벗어버리고 싶어진다. 그러다가 또 추위가 엄습한다. 빈 가지 위로 구름 서너 점이 보인다. 어디선가 쪼르르 작은 새가 날아간다. 화들짝 놀란다. 갱년기 여자의 가슴에 싸한 찬바람이 불어온다. 아, 그렇지. 이제부터 내 삶이 시작되는 거야. 계절을 모르는 개나리가 고개를 내민다. 시절을 모르는 여자도 하늘을 보며 허허 하며 크게 웃어본다. 삶의 묘미가
느껴지려는 순간 갱년기 삶이 시작되고 있었다. 갱년기의 삶. 바람이 차갑다. 겨울의 매력은 차가운 칼바람이다. 갑자기 더워진다. 얼굴이 화끈거려 옷이라도 벗어버리고 싶어진다. 그러다가 또 추위가 엄습한다. 빈 가지로 구름 서너 점이 보인다. 어디선가 쪼르르 작은 새가 날아간다. 화들짝 놀란다. 갱년기 여자의 가슴에 싸한 칼바람이 불어온다. 아, 그렇지. 이제부터 내 삶이 시작되는 거야. 계절을 모르는 개나리가 고개를 내민다. 시절을 모르는 여자도 하늘을 보며 허허 하고 크게 웃어본다. 삶의 묘미가 느껴지려는 순간 갱년기 삶이 시작되고 있었다. 인생은 비빔밥. 밥을 먹다가 그냥 제각각 놓여있는 나물들을 반찬들을 맛보다 보면 차라리 비벼 먹을까 하는 생각이 들 때가 있다. 그래서 계란 후라이를 하며 이 나물 저 나물을 넣어서 밥을 비비게 되면 비빔밥이 된다. 그런데 막상 비벼놓은 밥을 몇 숟갈 뜨다 보면 아, 괜히 비볐네 하는 생각을 하게 된다. 나물들이 섞여버리면 그 고유의 맛을 전혀 느낄 수가 없고 고추장과 참기름만 많이 강하게 나기 때문이다. 나는 문득 인생을 생각하며 어쩌면 인생이 비빔밥과 같지 않나 하는 생각이 든다. 그냥 혼자이면 좋을 것을 여러 사람들을 만나다 보면 어떤 땐 뒤죽박죽이 되어 버려서 너무 무의미하게 느껴질 때가 있다. 물론 비빔밥도 때론 맛있게 비벼질 때도 있듯이 사람들과의 만남도 나름 괜찮을 때도 있긴 하다. 하지만 알맹이 없는 빈 강정 같은 기분이 어쩔 수 없게 들 때도 있다. 혼자만의 시간이 많이 필요한 지금에 느끼는 것은 비빔밥이 아닌 각각의 맛을 내는 것이 중요하다는 생각이 든다.
인생은 비빔밥, 밥을 먹다가 그냥 제각각 놓여있는 나물들을, 반찬들을 맛보다 보면 차라리 비벼 먹을까 하는 생각이 들 때가 있다. 그래서 계란 후라이를 하며 이 나물 저 나물을 넣어서 밥을 비비게 되면 비빔밥이 된다. 그런데 막상 비벼놓은 밥을 몇 숟갈 뜨다 보면 아, 괜히 비볐네 하는 생각을 하게 된다. 나물들이 섞여버리면 그 고유의 맛을 전혀 느낄 수가 없고 고추장과 참기름 맛만이 강하게 나기 때문이다. 나는 문득 인생을 생각하며 어쩌면 인생이 비빔밥과 같지 않나 하는 생각이 든다. 그냥 혼자이면 좋을 것을 여러 사람들을 만나다 보면 어떤 땐 뒤죽박죽이 되어버려서 너무 무의미하게 느껴질 때가 있다. 물론 비빔밥도 때론 맛있게 비벼질 때가 있듯이 사람들과의 만남도 나름 괜찮을 때도 있긴 하다. 하지만 알맹이 없는 빈 강정 같은 기분이 어쩔 수 없게 들 때도 있다. 혼자만의 시간이 많이 필요한 지금에 느끼는 것은 비빔밥이 아닌 각각의 맛을 내는 것이 중요하다는 생각이 든다. 인테리어를 하면서 꽤 오래된 아파트를 남편 퇴직을 얼마 앞두고 사게 되었다. 물질에 대한 욕심 때문에 헛돈을 날리고 최후의 보루라고 할 수 있는 이 아파트를 구입했다. 그동안에 집 없이 요랑하다가 마련한 내 집이라 감개무량했다. 처음엔 여윳돈이 없어서 도배 장판만 하려다가 있는 돈을 다 털어서 전체 리모델링을 하게 되었다. 내일이면 리모델링한 집안을 보게 될 것이다. 문득 집 리모델링이 중요한 게 아니라 나의 마음의 리모델링이 더 중요할 거란 생각이 들었다. 그동안 30년 넘게 한 배우자와 살아오면서 내가 그 사람을 리모델링 하고 싶어 할 때가 얼마나 많았나 하는 생각이 들었다. 그러나 바뀌지 않는 게 사람이라고, 전혀 바뀌지 않는 사람과 산다고 힘이 들었다. 때때로 차라리 혼자 사는 게 낫지 않았을까 하는 생각도 해봤다. 그러나 딸린 자식이 있으니 그냥 내 자신이 리모델링된 집에서 맞춰 사는 게 훨씬 편할 듯하다. 30년의 세월 속에 배우자와 맞추어 살다 보니 새로운 나가 형성되었기에
그 모양으로 살아가면 얼마 남지 않는 시간들을 무난히 보내겠지 하는 결론에 이르렀다. 인테리어를 하면서 꽤 오래된 아파트를 남편 퇴직을 얼마 앞두고 사게 되었다. 물질에 대한 욕심 때문에 헛돈을 날리고서야 최후 보루라고 할 수 있는 이 아파트를 구입했다. 그동안에 집 없이 유랑하다가 마련한 내 집이라 감개무량했다. 처음엔 여윳돈이 없어서 도배 장판만 하려다 있는 돈을 다 털어서 전체 리모델링을 하게 되었다. 내일이면 리모델링한 집안을 보게 될 것이다. 문득 집 리모델링이 중요한 게 아니라 나의 마음의 리모델링이 더 중요할 거란 생각이 들었다. 그동안 30년 넘게 한 배우자와 살아오면서 내가 그 사람을 리모델링 하고 싶어 할 때가 얼마나 많았나 하는 생각이 들었다. 그러나 바뀌지 않는 게 사람이라고, 전혀 바뀌지 않는 사람과 산다고 힘이 들었다. 때때로 차라리 혼자 사는 게 낫지 않았을까 하는 생각도 해보았다. 그러나 딸린 자식이 있으니 그냥 내 자신이 리모델링 된 집에서 맞춰 사는 게 훨씬 편할 듯하다. 30년의 세월 속에 배우자와 맞추어 살다 보니 새로운 나가 형성되었기에 그 모양으로 살아가면 얼마 남지 않는 시간들을 무난히 보내겠지 하는 결론에 이르렀다. 장미와 가시. 김승희. 눈먼 손으로 나는 삶을 만져보았네. 그건 가시투성이었어. 가시투성이 삶의 몸을 만지며 나는 미소 지었지. 이토록 가시가 많으니 곧 장미꽃이 피겠구나 하고, 장미꽃이 피어난다 해도 어찌 가시의 고통을 잊을 수 있을까 해도 장미꽃이 피기만 하면 어찌 가시의 고통을 버리지 못하리요? 눈먼 손으로 삶을 어루만지며
나는 가시투성이를 지나 장미꽃을 기다렸네. 그의 몸에는 많은 가시가 돋아 있었지만 그러나 나는 한 송이의 장미꽃도 보지 못하였네. 그러니 그대 이제 말해줘. 삶은 가시장미인가? 장미가시인가? 아니면 장미의 가시인가? 또는 장미의 가시인가를 장미와 가시 김승희. 눈먼 손으로 나는 삶을 만져보았네. 그건 가시투성이었어. 가시투성이 삶의 몸을 만지며 나는 미소 지었지. 이토록 가시가 많으니 곧 장미꽃이 피겠구나 하고. 장미꽃이 피어난다 해도 어찌 가시의 고통을 잊을 수 있을까 해도 장미꽃이 피기만 한다면 어찌 가시의 고통을 버리지 못하리요. 눈먼 손으로 삶을 어루만지며 나는 가시투성이를 지나 장미꽃을 기다렸네. 그의 몸에는 많은 가시가 돋아 있었지만 그러나 나는 한 송이의 장미꽃도 보지 못하였네. 그러니 그대 이제 말해주오. 삶은 가시장미인가? 장미가시인가? 아니면 장미의 가시인가? 또는 장미와 가시인가를
낙화 이형기. 가야 할 때가 언젠가를 분명 알고 가는 이의 뒷모습은 얼마나 아름다운가. 봄 한철 격정을 인내한 나의 사랑은 지고 있다. 분분한 낙화 결별이 이룩하는 축복에 쌓여 지금은 가야 할 때 무성한 녹음과 그리고 머지않아 열매 맺는 가을을 향하여 나의 청춘은 꽃답게 죽는다. 헤어지자 섬세한 손길을 흔들며 하롱하롱 꽃잎이 지는 어느 날 나의 사랑, 나의 결별 샘터에 물 고이듯 성숙하는 내 영혼의 슬픈 눈. 낙화 가야 할 때가 언제인가를 분명히 알고 가는 이의 뒷모습은 얼마나 아름다운가. 봄 한철 격정을 인내한 나의 사랑은 지고 있다. 분분한 낙화 결별이 이룩하는 축복에 쌓여 지금은 가야 할 때 무성한 녹음과 그리고 머지않아 열매 맺는 가을을 향하여 나의 청춘은 꽃답게 죽는다. 헤어지자 섬세한 손길을 흔들며 하롱하롱 꽃잎이 지는 어느 날 나의 사랑, 나의 결별 샘터에 물 고이듯 성숙하는 내 영혼의 슬픈 눈. 헤어지자 섬세한 손길을 흔들며 하롱하롱 꽃잎이 지는 어느 날 나의 사랑, 나의 결별 샘터에 물 고이듯 성숙하는 내 영혼의 슬픈 눈. 나에게 쓰는 편지 3. 너를 꽃들에 비유하면 민들레와 같다고나 할까? 수수하면서도 남의 눈에 안 띄기를 간절히 바라나 세상사에 관심이 많은 너이기에 늘 얼굴을 내밀고 있는 너. 어떤 상황에서도 꿋꿋하게 서 있는 너를 민들레라고 해야겠다. 예전엔 가냘픈 너를 코스모스를 닮았다고 했는데 이젠 어떤 세파에서도 당당히 서 있는 민들레를 떠올려 본다. 나에게 쓰는 편지 3. 너를 꽃들에 비유하면 민들레와 같다고나 할까? 수수하면서도 남의 눈에 안 띄기를 간절히 바라나 세상사에 관심이 많은 너에게 늘 얼굴을 내밀고 있는 너. 어떤 상황에서도 꿋꿋하게 서 있는 너를 민들레라고 해야겠다. 예전엔 가냘픈 너를
코스모스를 닮았다고 했는데 이젠 어떤 세파에서도 당당히 맞설 수 있는 민들레를 떠올려 볼 거야.